หรือวัดปากบ่ได้ มันแน่นอังในทรวงอก ไผเด้โน สิเป็นคนมายกให้ทรวงใจ ยามคนล้มคนตายเป็นหยังจั่งไปห่มกินกันคักกันแน่แถวบ้านเฮาแหม มันแม่นประเพณีอีหยัง มันผู้ใดล่ะพาหมู่ว่า ตั้งแต่ไทเฮือนเขาตายเขาก็เสียใจพอแฮงล่ะ ผู้ไทเฮือนเขาน่ะ อันนี้จักแม่นหยัง จักแม่นยากนำสิมาหาสู่คนอยากคนกิน แขกไปไทมา คันบ่ได้กินก็เว้าพื้นเขา หุบนั่นสันนี่ ว่าเจ้าภาพบ่สปอร์ต บ่ดูแลแขกจั่งซั้นจั่งซี้ อันก็หวังสิไปกินโดยตรงเลยติ คือจั่งใดซั้นติ คันว่าไปซอยงานก็ฮู้จักว่าอยู่ดอก ไปซอยกันก็ไปซอยด้วยน้ำจิตน้ำใจนะแม่เนาะ งานมันเป็นงานเห็นใจกันเด้ งานศพนี่ บ่แม่นงานสิไปห่มกินกันคักกันแน่ปานนั้น คือย้านแต่เจ้าภาพเขาบ่ทุกข์ติ คือจั่งใด คันส่ำสิกินอยู่เฮือนไผเฮือนมันก็สิบ่พอได้กินอยู่บ่ คือจั่งใด คือตั้งต่อสิมากินแต่บนการตายของผู้อื่นนี่ติ โอ้ย นาย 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 แฮ่งเว้าแฮ่งนาย คันพอเซาได้ก็เซาเด้อ บ้านเฮาประเพณีอันนี้ เปียงคักแม่นงานศพนี่แหละ เฮ็ดไปเห็นมกเห็นใจกันไป บ่แม่นว่าไปสิไปห่มกินแต่กัน บาดนี้ฮอดมื้อเอาไปเผาเด้อ บาดนี้มื้อตกป่า ไปฮอดแล้วก็บ่ได้จูดได้เผากันง่ายล่ะบาดนี้ นายเพิ่นว่ามอบซองให้องค์กรนั่น หน่วยงานนี่ สมาคมนั่นอยู่หั่น แล้วสิไปมอบให้เขาเฮ็ดหยังซั้นนี่ คือแต่ละองค์กรแต่ละหน่วยงานนี่ต้องเข้าใจว่าเขามีงบประมาณของเขาอยู่แล้ว และอีกอย่างหนึ่งถามความสมัครใจเจ้าภาพเขาไป เขาพร้อมบ่ บ่แม่นว่าเฮือนอื่นเขาก็เฮ็ดจั่งซี้ล่ะ นี่ แม่นว่าบ่บังคับมันก็คือจั่งเป็นการกดดันกันทางอ้อมเด้ แม่นบ่ เฮ็ดจั่งซี้ ผู้เป็นเฒ่าเป็นแก่หรือว่าพี่กันน้องกันก็ได้ล่ะ แทนที่สิเป็นปากเป็นเสียงซอยกัน แทนที่สิเซฟซอยกัน อันใดพอประหยัดได้ก็ โอ้ย อันนี้มันบ่ทันจำเป็นปานใด เฮาก็บ่อันนี้ก็ได้ดอก ก็บ่ว่า มีแต่ว่ามันสิบ่คือบ้านคือเมืองเพิ่น ผันว่า โอ้ย มาอ้างอีกบาดนี้ ทำบุญให้คนตายเป็นเทื่อสุดท้ายจั่งซั้นจั่งซี้ คือต้องเข้าใจเด้ว่าคนตายนี่ คำว่าตายนี่คือจบแล้ว บทบาทหน้าที่ในชีวิตเขายุติลงแค่นั้นแล้ว เป็นหยังจั่งบ่คิดนำคนเป็นอยู่นี่ คนมีชีวิตอยู่นี่ เขาสิใช้ชีวิตต่อไปแบบใด ลางเทื่อคนที่ตายนั่นเป็นเสาหลักเขา หรือว่าเป็นหัวหน้าครอบครัวเขา ลูกเขาน้อยๆนี่ เขาต้องได้เรียนหนังสือ เขาต้องได้ต่อยอดชีวิตเขาต่อไป เป็นหยังจั่งบ่คิดว่า เห็นเขาได้เงินฌาปนกิจหลาย ได้เงินประกันหลาย ก็สิห่มกินนำเขาสู่ภาคส่วนปานนั้น มันก็เหลือเกินแม่นบ่ เงินฌาปนกิจ เงินประกันนี่ ฮอดยามเขาหามาส่งมาเสียยากปานใด เขาก็จำเป็นต้องหามาเสีย มันก็เป็นส่วนของเขาที่ควรสิได้รับอยู่แล้ว ก็ยังไว้ให้เขาได้ตั้งหลักแหน่แหม ให้เขาตั้งแต่เขาทำใจเรื่องการสูญเสียก็พอแฮงแล้ว ยังต้องเขามาเสียใจเรื่องว่าสิมีคนมาเว้าวิพากษ์วิจารณ์เขาต่างๆนานาอีก อันนี้บ่สมควร อยู่นำกันให้มันเห็นใจกันก่อนนั่น ผู้ว่า โอ้ย เว้าปานสิบ่ตายเป็นเนาะ เว้าจั่งซี้ ยามตายเอาเจ้าของไปฝังเด้อ อย่าสิอาศัยผู้อื่น มันแม่นอยู่แหล้ว ไฟบ่ไหม้เฮือนไผก็พออยู่แม่นบ่ คันบ่ถืกเจ้าของเว้าได้แบบนี้ คันถืกเจ้าของนี่ โอ้ย บ่มีความสิเว้า คันคนเว้าแบบนี้นี่ คือคนบ่ทันได้เจอสถานการณ์จริง